근데 좀 어려 보이시는데 아, 예. 나이가 혹시 어떻게 되세요? 그렇게 막 어리진 않는데 25살입니다. 25살. 아, 그러면은 보험료 같은 거 궁금해 하시는 분들이 좀 계실 것 같은데 네네. 혹시 보험료가 어떻게 되나요? 128만 원 나왔습니다. 128만 원이요? 네네. 1년에 128만 원. 네. 와. 와, 많이 나오네요. 아, 몰래 타는 거여가지고 몰래 타는 거세요? 제 앞으로 해서 아, 알겠습니다.